เรียนรู้ภาษาโครเอเทียนหัวข้อบทเรียนการเก็บในครัว Spremnik za hranu. กองเก็บอาหาร Kutija za ručak. กองข้าว Vrećica za hranu. ทงเก็บอาหาร Vrećica za zamrzavanje. ทงเซแข็ง Plastična folija. ฟิล์มห่ออาหาร Aluminijska folija. ฟอยล์อลูมิเนียม Ostava. ตู้เก็บอาหาร Kuhinski ormarić. ตู้ครัว Kuhinska ladica. ลิ้นสักครัว Kuhinska polica. สันครัว Polica za začine. สันเครื่องเทศ Kopča za vrećicu. คลิปหนีบธง Deterđent za posuđe. น้ำยาล้างจาน Deterđent za perilicu posuđa. น้ำยาสำหรับเครื่องล้างจาน Perilica posuđa. เครื่องล้างจาน Spužva za posuđe. ฟองน้ำล้างจาน Četka za posuđe. แป่งล้างจาน Četka za ribanje. แป่งขัด Žica za ribanje. แผ่นขัด Stalak za posuđe. สันความจาน Kuhinski sudoper. อ่างล้างจาน Cjedilo za sudoper. ตะแกรงกรองอ่าง Papirnati ručnik. เจียเซ็ตครัว Krpa za čišćenje. ผ้าเฮ็ดความสะอาด Maramice za čišćenje. ผ้าเซ็ตสะอาด Sprej za čišćenje. สเปรย์เฮ็ดความสะอาด Boca s raspjaršivačem. ขวดสเปรย์ Gumene rukavice. ธงมือยาง Kanta za smeće. ทางขี้เหงื่อ Vreća za smeće. ธงขี้เหงื่อ Kanta za recikliranje. ทางรีไซเคิล Kanta za kompost.
ทางปุกหิมัก Metla. ไม้กวาด Lopatica za smeće. บ่วงตักขี้ฝุ่น Podna krpa. ผ้าถูพื้น Četka za posuđe. Spužva za posuđe. Stalak za posuđe. ยักษ์ชื่อคำศัพท์เหล่านี้ได้ตลอดไปแมนบอเข้าไปที่เนเทปึงีเนเชเนเพื่อฝึกฝนสุดการ์ดนี้และสุดอื่นอีกนับพันฟรี ลิงก์อยู่ในคำอธิบาย